พากันนั่งตามอัธยาศัย นั่ง สินั่งสมาธิก็ได้นะ มื้อนี้ว่ามันเป็นมื้อพิเศษเนาะ ปรารภเหตุในเรื่องของวันวิสาขา ก็คือที่มื้อผู้ใดบ่ฮู้จักดอกนะ ก็มื้อวันเกิดนั่นน่ะ วันเกิดของเจ้าชายสิทธัตถะ มื้อตรัสรู้ แล้วก็มื้อปรินิพพานของพระพุทธเจ้า มันมีสองขยัก ขยักแรกก็สมมุติ ขยักสองก็สมมุติคือเก่านะ โลกหมู่นี้ก็คือเพิ่นเอิ้นว่าสมมติ ก็คือมติของมวลประชาของโลกนี่แหละ สมมุติว่าสิ่งนี้มันใช่ สิ่งนี้มันบ่ใช่ ก็เป็นของจริง เพิ่นจึงว่าสมมุติสัจจะ เอามาเฮ็ดเรื่องพวกหมู่นี้ เอามาเฮ็ดหยัง เอามาแก้ปัญหา ปัญหาในโลกนี้บ่อึดบ่อยาก แม่นบ่แม่หนู ผู้ใดเป็นผู้สร้าง ก็เฮานี่ล่ะเป็นผู้สร้าง พุทธศาสนาเพิ่นยังสอนเรื่องกรรมเด้ ศาสนาพราหมณ์เพิ่นสอนมาว่าพระเจ้าเด้ ของพุทธศาสนาเมื่อเพิ่นไปค้นพ้อแล้ว หลักกฎของธรรมดาของธรรมชาติแล้ว เพิ่นว่ากรรมตัวนี้ มันพาไปพามานี่ อันใดไปดึงไปก็คือตัณหา จ้องไปเฮ็ดอยู่นี่ เฮาละพ่วงหลายภพหลายชาติ เฮาละเฮ็ดไป เฮาละมืด สักขะยงขะย่างเต้น ผู้เฒ่าเฮาเว้าไว้เนาะ ว่าเป็นพญาไว้ สักซกเอียง สักขะยงขะย่างเต้น สังมายังมายืนอยู่ห้องเก่านั่น สักขะยงขะย่างเต้น สังมาตั้งอยู่ยืนเถียง บัดเทื่อคำบักเมี่ยงถือได้ก็บ่ไหว เป็นของ ไปเห็นของดีมีให้ ของดีมีค่านั่นนะ ไปเห็นด้านดาวทรงกว้างว่าแปน เพิ่นว่า บ่ใครได้เว้าพญาแล้วก็ไปทั่วทีปเลยยาย มันสิไปเด้ ที่จริงมันเว้าเรื่องง่ายๆนี่ เพิ่นว่า แนวดีอย่าไปหาเฮ็ด ฝึก อย่าไปว่ามันบ่ดี แนวบ่ดีก็คือแนวบ่ดี แนวดีก็คือดี ผู้ลางคนก็ว่าเฮ็ดดีบ่ได้ดีเด้ล่ะอาจารย์ ว่า บ้า แนวดีมันดีอยู่แล้วเนาะ คือจั่งเฮาเว้าไว้ว่าหั่น ทัสสะปุญญานุภาเวนะ ด้วยอานุภาพ อิหยัง คือ 10 อย่าง ทัสสะแปลว่า 10 นั่นนะ เอกะ หนึ่ง ไปฮอด ไล่ไปฮอดทัสสะนี่ก็คือ 10 นั่นนะ นวะ เก้า อะไร คือบาลี ทัสสะ 10 บุญอย่าง 10 อย่างนี่ก็คือ เริ่มจากกายวาจาใจเฮานี่ล่ะ เพิ่นแบ่งออกมาเป็นสามอย่าง เฮ็ด กายเฮานี่ก็ต้องขวนขวาย ต้องนอบน้อม ต้องดึงก้มลงมาใส่ให้มันเกิดประโยชน์ แต่ว่าความคิดก็สำคัญ เพิ่นบอกไว้ กายวาจาใจ ความเว้านี่ก็ดีนะ ต้องให้มันดึงกันไปได้ เพิ่นจั่งเอิ้นว่าทานนี่คือการดึงใจคน เฮาอยากให้หมู่ฮักเฮาก็ดึงเอาทานมาซะก่อน แล้วก็ไปการไปบอกบุญปฏิปัฏฐานานุโมทนามัยจั่งซี้ หรือการชื่นชม หรือการบอกบุญ ไปบอกเพิ่นแล้วเพิ่นบ่ว่านำก็บ่เป็นหยังหั้นนะ บ่แม่นว่า บอกดีๆ เปียงคือบ่เฮ็ดนำ เพราะว่า มาแล้วมาพลอยทุกข์ให้เจ้าของอีก ต้องดึงให้มันเป็นเด้ แล้วก็มาฟังเทศน์ฟังธรรมให้มันเป็น การก่อนน้อม การขวนขวาย นี่ล่ะ คือเจตนานี่ล่ะ ในการที่จะให้ทานนี่ ตั้ง เจตนาหัง ภิกขเว ทานัง สีลัง วทามิ เพิ่นว่า การทานนี่คือก่อนให้ ขณะให้ แล้วก็หลังให้ เฮ็ดให้มันพอดีกันนั่นแหม คิดดีกับตอนให้นี่ก็คิดดีแล้วนั่นนะ แม่นบ่ ก่อนสิมานี่ก็คิดดี บัดตอนสิให้บัด โอ้ย พระจั่งซี้บ่ บ่น่าให้เด้ เพิ่นยังว่าอยู่เด้ แม่นบ่แม่หนู เคยได้ยินอยู่บ่คำนี้ ฮะ ที่ว่าพระขี้เมี่ยงเนี่ยนะ พระก็เรียกกันละ โอ้ย บ่น่าให้เลยเขาว่า คือยังให้นี่ล่ะ อันพระย่างธุดงค์มาจั่งซี้ล่ะ เป็นพระบ่ บ่ให้ทานไปแล้วนะ อาจารย์แม่ออกเคยโทรมานี่ อาจารย์ จักแม่นพระบ่แม่นพระ เขาว่า แน่ เขาว่า คือบ่ถามเพิ่นว่าซั่นดอก คำว่าพระเพิ่นก็บอกว่า มีแต่ละกับเว้น มาจากฮากศัพท์คำว่าวละนั่นล่ะ วละก็แปลว่าละกันเว้นนั่นล่ะ ก็เฮามาเฮ็ดมื้อนี้ เฮาก็เป็นพระได้คือกันนั่นล่ะ โยมก็เป็นพระได้ พระในจิตในใจ เข้าสู่กระแสธรรม ก็คือเพิ่นเอิ้นว่าโสดาบันนั่นล่ะ เป็นพระ เป็นผู้รู้จักละ รู้จักเว้น สิ่งที่ควรเว้นก็เว้นนั่นล่ะ มันก็มีห้าอย่างนั่นล่ะ แม่นบ่ ละก็ละห้าอย่าง เว้นก็เว้นห้าอย่าง ฝึกเอา เพิ่นว่าทัณฑ์ 100 เทื่อ ก็สู้การรักษาศีลแค่ช้างมีหูงูแลบลิ้นมื้อหนึ่งก็บ่ได้ แม่นบ่ รักษาศีลปานใดก็สู้เนี่ย เฮานั่งนี่ นั่งฟังเทศน์ให้มันเป็น เฮ็ดความเห็นให้มันถูกต้อง ก็บ่ได้ ก็ยังว่าเพิ่นว่าอันใดก็อยู่ที่ปัญญาของเฮา เพราะว่าเฮาสร้างมาแต่ปัญหาเด้ เฮานี่เป็นคนบ่พอ เป็นคนบ่พอหางน่ะนะ แม่นบ่ คือว่าวบ่พอหางนี่เด้คน แม่นบ่ ว่าวบ่พอหาง คนก็บ่พอหางคือกัน แก่งอยู่บ่ปานนั้นเด้ เฮ็ดให้ดากมันป่งฮากจักเทื่อแหน่ นั่งสมาธิให้มันได้แหน่ นั่งหายใจเข้าไปลึกๆ ค่อยๆ ปล่อยออกมา สร้างอารมณ์ให้มันคล้อยตามให้มันได้ ส่วนใหญ่แล้วเฮามีแต่ยึดมั่นถือมั่นนี่ เฮ็ดฝึกหัดพัฒนานี่ จั่งว่าเบิ่งแม่ออกแต่ละหมู่บ้านนี่ โอ้ย หาผู้ที่เฮ็ดสมาธินี่ก็เฮ็ดยากยาก บ่แม่นว่านั่นนี่ สมาธิคือความตั้งมั่น พออดได้ก็อด พอทนได้ก็ทนไป ฝึกไป เฮามันร่างกายมันสิขูสิผูมันแล้วเนาะ ผู้เฒ่าแหม คันนั่งอยู่บ้านจั่งซี้ ว่ามันสำบายบ่แม่นเด้ นั่งอยู่บ้านก็ทุกข์คือกันเด้ แต่ว่าเฮาบ่ได้กำหนดซื่อๆ เฮาเฮ็ดไปตามอารมณ์เฮาซื่อๆ เด้ เนี่ย เฮามานี่ก็มีความละอายแม่นบ่ล่ะ มีหิริโอตตัปปะแม่นบ่ล่ะ สะดุ้งกลัวแหน่จักหน่อย มีอาตมาเป็นผู้เว้าสู่ฟังซี้ก็ โอ้ย นั่งอย่าติงดูหลาย เพิ่นเหลียวเบิ่งอยู่น่ะ ข้อยนั่งอยู่สูง ข้อยนั่งหันหน้าไปหาหมู่เจ้า ข้อยเห็นหมดเด้ หมู่เจ้าสิพลิกหน้าพลิกหลังหยังเลย หมู่เจ้าสิพลิก ตั้งใจบ่ตั้งใจ เฮาก็กำหนดเอา เจ็บก็ฮู้จักเจ็บอยู่ดอก อาตมานั่งนี่ก็เจ็บ บ่แม่นว่าบ่เจ็บบ่ปวดคือกันนี่ รู้สึกคือกัน รู้สึกเฮาก็ว่าเฮาทนได้บ่ คันทนบ่ได้เฮาก็จั่งขยับ นั่นล่ะคือการมาฝึก จึงว่ามื้อนี้ก็คิดพ้อนั่นล่ะ คิดพ้อที่พระพุทธเจ้าเพิ่นเฮ็ด เพิ่นตรัสรู้แล้วแล้วนั่นล่ะ เพิ่นบ่ได้ฉันข้าวนั่นนะ อาตมาเลยว่าลองเฮ็ดเบิ่ง เพราะว่าแต่ก่อนนี่เคยเฮ็ดประจำนั่นนะ ได้มาจากไสก็อาจารย์สมภพน่ะพาเฮ็ด อดมื้อหนึ่งมันบ่ตายดอกนะ ลองบ่ฉันข้าวเบิ่งนั่นนะ ลองเบิ่งความหิวมันเป็นจั่งใดนั่นนะ หิวส่ำนี้นั่นนะ ฝึก มันเป็นความดีเด้ เฮาฝึกเรียนรู้ซื่อดอก เฮาบ่ได้ไปยึดมั่นถือมั่น บ่ได้เฮ็ดให้กายมันทรมานนั่นนะ เฮาก็เบิ่งว่ามันทรมาน เฮาก็ทรมานด้วยความรู้นั่นนะ เฮ็ดเพาะปัญญาให้มันได้ เพื่อเข้าใจ เข้าใจในสิ่งที่เฮาเฮ็ดอยู่นี่ เฮาเฮ็ดเพื่อหยัง เฮ็ดเพื่อที่มาอบรมให้เฮ็ด พาญาติโยมเฮ็ดนั่นน่ะ จะว่าเห็นญาติโยมนั่นเนาะ คิดอยู่เด้มื้อเช้านี่ ปัดกวาด มีแม่ออกมาเฉพาะสองคนบ่เนาะ ซั่นดอก คิดอยู่เด้ ปัดกวาดไป มีแม่ออกมานั่งนำบ่เนาะ เนาะ มานั่ง เพิ่นว่า เฮาบ่ฉันข้าวนี่ มีผู้มาบ่เนาะ ว่าซั่นดอก ว่าพากันหิวข้าวก็ห่อข้าวมากิน บ่เป็นหยังนะ อาตมาก็ฉันน้ำไป บ่เป็นหยัง คือเจตนานี่ได้บุญแล้วเด้ เอาของมาทำนี่ แม่นอาตมาบ่รับก็ คือเจตนาเฮาสิตั้งใจว่าเฮาสิมาให้ทาน เฮาก็มาทานผู้ใดกันนี่ มาอยู่นำกันเนี่ย เฮามากินก็ได้ แม่นบ่นั่น เอามาก็มาเขตในสังฆะ ก็ในหมู่นั่นล่ะ เพิ่นว่าสังฆะนี่แปลว่าสงฆ์น่ะนะ หมู่แห่งสงฆ์นี่ ก็เฮาเป็นผู้หนึ่ง เฮาก็อยู่ในพุทธบริษัทนี่ เฮาก็มา เอามารวมกัน แล้วก็มากิน มาแบ่ง มาปันกัน การให้ทานคือการแบ่ง การปันกัน บ่เอาเปรียบหมู่ การเสียสละ การรักษาศีลคือการละ รู้จักเว้น รู้จักละ รู้จักเว้น เฮ็ดให้จิตมันผ่องใส มันสะอาด ฟอกจิตมันสะอาด โดยการเจริญภาวนา คิดก็คือตัวยอดมันจริงๆ ก็คือปัญญานั่นแหละ พระพุทธเจ้าเพิ่นก็เอาเรื่องปัญญานี่มาสอน เพราะว่าคนเฮานี่มาข้องแต่โลกนี้ มันสวยมันงามนี่ โลกนี้อันความชรานำพาไปบ่ยั่งยืนนี่ ส่วนใหญ่มันก็เห็นบ่พาสวดไปว่าหั่น เรื่องอนิจจังทุกขังอนัตตา มันอยู่นอกเหนือการควบคุมของเฮา เฮาต้องเฮ็ดใจยอมรับให้มันได้ คันเฮาเฮ็ดใจยอมรับได้ เฮาจั่งสิเข้าใจเด้ ว่ากฎนี่คือกฎธรรมดา กฎนี่คือกฎของธรรมชาติ เพิ่นก็มาสอนเรื่องธรรมดาเฮานี่ล่ะ คันเฮามาฝึกได้แล้ว เฮาสิเข้าใจความเป็นไปนี่ของชีวิต ชีวิตเฮาเกิดมานับภพชาติบ่ได้แล้ว เฮาก็เฮ็ดอยู่พอปานนี้ล่ะ เฮ็ด คือมีต่างกันแท้น่ะนะ ตัวเล็กสงสัยไหม คนเราเกิดมาทำไมมันต่างกันเยอะ บางคนเกิดมาสวยมารวย บางคนก็เกิดมาโง่โง่ บ่แม่นว่าแป้นปีกเด้ บ่แม่นว่าแป้นปีก ขอนไม้ซะไป กลมดิกเลย กันว่า มันมีครั้งพุทธกาล พระจุลปันถกะ จุลปันถกก็ได้ อ่านได้สองแบบนะนะ ปึกคักนะนะ ให้ท่องหยังก็ท่องบ่ได้ เพิ่นว่า โอ้ย ชาตินี่ เพิ่นว่า พระพุทธเจ้าเพิ่นเล่าสู่ฟังว่า โอ้ย ภาษาชาตินี่ เพิ่นว่าเพิ่นปึกนี่ ชาติถัดๆ ไปนั่นแฮ่งปึกคักกว่านี้ เพิ่นว่า ไปเรียนอยู่ 12 ปีบ่ได้หยัง เพิ่นว่า ไปจำได้แต่ครูบาอาจารย์อนุเคราะห์ได้เนี่ย เพิ่นว่า เพิ่นถนัดแต่แนวนี้นะ ข้ารู้ข้าเห็น เอ็งทำอะไรอยู่ เว้าส่ำนี้ได้ ท่องเอาจนได้นะนะ ท่องแนวอื่นมันจำบ่ได้ บัดเพิ่นไปท่องแนวนี้ เพิ่นบัดจำได้นะนะ ข้ารู้ข้าเห็น เอ็งทำอะไรอยู่นะ เอาไปสอนฮอดพระราชา คำนี้ ก็เลยได้ดี ก็เลยได้ดี พระราชาน่ะคือพระพุทธเจ้านั่นล่ะ เพิ่นเกิดมารวมๆ เป็นผู้ที่ซอยเหลือเกื้อกูลซึ่งกันและกันมา มาชาตินี้ มามันท่องหยังก็ท่องบ่ได้คือกันล่ะ มาบาดนี้ มีกิจนิมนต์ในบ้านแม่นบ่ล่ะ มีกิจนิมนต์ไอ้หมอ หมอหยังล่ะ หมออยู่ในพุทธศาสนานี่ หมอชีวกบ่ หมอชีวกนิมนต์พระไป ไปพี่ชายเพิ่น พระพี่ชายเพิ่นก็เป็นพระปันอาหารบาดนี้ เพิ่นก็รับว่าหมดวัดให้ไปหมด มีแต่พระน้องชายนี่ว่าสวดหยังบ่ได้ ว่าไปนั่งเอาซองซื่อๆ ดอก กันบ้านเฮาเนาะ ไปนั่งเอาซองซื่อๆ บ่ให้ไปดอกนั่นนะ ก็เลยว่านั่งเฝ้าอยู่วัดนี่ล่ะ เป็นผู้เฝ้าวัดนั่นนะ ก็เลยเครียดนั่นนะ พี่ชายก็เลยไล่ ไปไล่ให้นี่ล่ะ ไปไล่ว่าให้ไปสึกนี่ล่ะ เพิ่นเลยเครียด เครียดก็จ่มหน้าจ่มหลังอยู่หั่น คือหมีกินเผิ้งเพิ่นว่า หลังจากนั้นมาพระพุทธเจ้าเพิ่นก็มาโปรด เพิ่นก็เลยว่าเอาผ้าขาวนี่เด้อไปลูบ ผ้ามันเปื้อนฝุ่น ที่เพิ่นบาทบาลีเพิ่นว่า ระโช หะระณัง ระชัง หะระติ นะ เพิ่นก็มาเล่าเรื่องของอนิจจัง ทุกขัง อนิจจานี่นะ เรื่องความยินดีน่ะ ราคะ ราคะก็คือเฮาสิละราคะ ละความยินดีได้จั่งใด โลกนี้มันงาม ใจเฮามันเป็นจั่งซี้ เมื่อมันเป็นจั่งซี้ เฮ็ดจั่งใด จริงๆ แล้วใจเฮามันก็สะอาดสะอ้านอยู่เด้ยาย มันมาหลงนำหยัง หลงนำตา นำหู นำรูป นำเสียงนี่เด้ยาย สิ่งหมู่นี้มันก็ส่งเข้าไป มากองไว้ที่ใจบาด ใจเฮาคือสร้างห้างนี่เด้ บาดนี้เฮาบ่มีสมาธิ บ่มีสติเรียนรู้ในเรื่องพวกหมู่นี้ บ่เข้าใจนั่นนะ บ่เข้าใจ เพาะปัญญาบ่ได้ คันเพาะปัญญาได้ เฮาก็สบาย แต่ก็เพียงแต่เฮามาเรียนรู้ในจักหน่อย คันเฮาบ่มาเรียนรู้ เฮาก็บ่เข้าใจหยังดอก พระพุทธศาสนาที่เพิ่นสอนนี่ ให้เฮานี่จะว่าเริ่มตั้งแต่เข้าห้องน้ำ กินข้าวก็สอน นอนก็สอน เดินก็สอน หายใจก็สอน เอ้า บ่มีศาสนาใดสิมาสอนเรื่องฮอดหายใจเด้ยาย ของพุทธนี่สอนหมดซุอย่าง เพื่อสิให้เฮาหยัง เพื่อสิให้เฮาก้าวเดินไปในภพชาติหน้า เฮาสิไปจั่งใด เฮาเห็นคนนี่เกิดมานี่ เฮาเห็นว่าคนจน คนรวย คนมีฉลาด คนโง่มันเป็นจั่งซี้แล้ว คนพิการมันเป็นจั่งซี้ แล้วเฮาสิไปจั่งใด ก้าวไปชาติต่อไปนี่ เฮาสิดีขึ้นกว่านี้ เพิ่นบอกว่าคันเฮารู้เรื่องพวกหมู่นี้แล้ว อีกเจ็ดชาติ เฮาสิบ่ได้กลับมาเกิดอีก เฮ็ดได้บ่ เพิ่นก็ว่าคันอยากเฮ็ดก็คือย่างตามทางที่เพิ่นบอกไว้ เส้นทางแปดทางนี่ มีหยังแหน่แปดทาง ก็คิดแม่นบ่ สัมมาทิฏฐิแม่นบ่ล่ะ ความเห็นชอบ ความดำริชอบ แล้วบาดนี้ก็ความเว้า สัมมาวาจา สัมมากัมมันโต การกระทำการงานแม่นบ่ล่ะ สัมมาอาชีโว การประกอบอาชีพ การประกอบอาชีพ แล้วสัมมาวายาโมก็ความเพียร ความเพียรพยายามเฮา แล้วก็มีสติสมาธิ มันก็ครบแปดอย่าง เฮาก็ฝึก บาดนี้ครบแปดอย่างแล้ว ก็เอามารวมกัน รวมกันย่อลงมาอีกเป็นสามอย่าง ศีล สมาธิ ปัญญา นี่ คันย่อลงมาจากสอง ย่อจากสามมาเป็นสอง ก็มีรูปกับนาม รูปกับนาม รูปนี่ก็เนี่ย เห็นบ่นี่ ตัวเป็นๆ นี่ ฮะ ตัวเล็ก รูปเป็นสิ่งที่เปลี่ยนแปลงผันแปรอยู่ตลอด เขาจึงเรียกว่าเป็นเรื่องอนิจจัง อนิจจา ความไม่เที่ยง ใช่ไหม ความไม่เที่ยงอะไรมันบัง นึกออกไหม ฮะ ตัวเล็ก ความไม่เที่ยง ก็คือความเคลื่อน การเคลื่อนที่ การเคลื่อนที่ก็คือความไม่เที่ยง เคลื่อนโดยจนเราไม่รู้ตัวว่า เราตั้งแต่ตัวเล็กๆ ออกจากท้องแม่มา จนบัดนี้ รู้สึกตัวไหม ตัวขนาดนี้แล้วฮะ รู้สึกตัวไหม ว่าเราเปลืองอะไรบ้าง กินอะไรไปบ้าง ไม่รู้สึกตัวเลยใช่ไหม อีกสักหน่อยเนี่ย ถามยายข้างๆ ดู เนี่ย อายุ 80 แล้วนี่ แป๊บเดียวก็เหมือนกับเมื่อวานเนี่ย ตื่นมา นั่นแหละ เวลาเราฝึก เราก็ค่อยๆ ฝึก เราก็ค่อยๆ เพาะปัญญา เดี๋ยวมันก็พัฒนาของมันเอง มันมีระบบอัตโนมัติอยู่นะ ของมนุษย์ของเรา ค่อยฝึกไป เดี๋ยวก็รู้ เดี๋ยวก็เข้าใจ ก็โมทนาบุญนำ เดี๋ยวมันสิสายไป ญาติโยมก็สิได้หิวข้าว ก็มีแนวอยากบอกสู่ฟัง มื้อแลงกันบ่นั่นมา ก็มาสวด ถ้ายายหรือผู้ใดอยากพักอยู่นี่ก็พักนั่นนะ พักมื้อนี้คือสิบ่แดดฮ้อนปานใดดอกติ เห็นครึมๆ อยู่ ก็มีแดดแหน่จักหน่อย ก็โมทนาบุญ ก็ขอคุณพระศรีรัตนตรัย ก็ปกปักรักษาคุ้มครองให้ญาติโยม จงมีสุขภาพพลานามัย ในเรื่องของอาชีพ เรื่องของการงาน การความเป็นอยู่ในครอบครัวของเฮา หรือว่าในสังคม ก็ขอให้ได้มีผู้คุ้มครองให้หมด ก็คือใจของเฮาน่ะมีสติ ไญยธรรมทั้งหลายที่มีศรัทธา ศีล สุตะ จาคะ ปัญญา ก็ขอให้มีกับญาติกับโยม คำว่าไร้ทรัพย์อับปัญญาก็อย่าได้เกิดกับญาติกับโยมเฮาทุกท่านทุกคนเทอญ ต่อไปก็รับพรเป็นภาษาบาลีสืบต่อไป